한 번 들어볼까나? 와 여기 진짜 좋다 되게 좋았어요 진짜 상상도 못했거든요? 그러니까 인이 많은 걸 해주시는데 거기서 더 그걸 해주실지 몰랐어요 그래서 우와 진짜 좋다 우와 우와 눈물이 나 노래 가사가 이 마지막 가사 말을 너네끼리 서로 하고 싶은 말일 것 같아서 썼고 나는 너네한테 하고 싶은 말은 마지막에 같이 만들어 온 순간을 기억해 오늘은 오늘이 마지막이니까 이 말을 하고 싶었거든 어쨌든 이게 마지막이잖아 어떻게 보면 이제 좋잖아 그래서 이런 감동적인 순간을 잘 기억하자라는 우와 감사합니다 감사합니다 우와 해금 Scholars def ют